హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారా? నేనైతే చాలా బాగున్నానండి. ఈరోజు నేను మీకు చాలా యూజ్ అయిన వీడియో చేస్తున్నాను. అదేంటంటే పపాయ జ్యూస్ ఏంటి, వర్షాకాలంలో చేస్తుంది, కూల్గా ఉంటుంది కదా, మనకి వేడివేడి ఇష్టం కదా, సో అది చేయాలి కదా అని అనుకోకండి. ఈ పపాయ ఏంటంటే చాలామంది బాధపడతారు కదా, చిన్న చిన్న మచ్చలు వచ్చి నేను చాలా బ్లాక్గా అయిపోతున్నాను, నా కళ్ళు కలుగుతున్నాయి, అలాగే కళ్ళు కలుగుతున్నాయి కదా, సో దానికి ఎర్రటి మచ్చలు రావడం, మళ్ళీ నోస్ కింద కానీ లిప్స్ కింద కానీ నెక్కి కానీ చాలా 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 ప్రాబ్లమ్స్ ఉంటాయి కదా. మామూలు ప్రాబ్లమ్స్ కాదు, మనకి ఎక్కడొచ్చినా పర్లేదు కానీ ఫేస్ మీద చిన్న మచ్చ వచ్చినా పదే ఎర్లీ మార్నింగ్ లేచిన వెంటనే మిర్రర్ పట్టుకొని ఏంటి నా ఫేస్ ఇలా అయిపోయింది, చాలా బాగాలేదు అని, నా ఫేస్ తెల్లగా ఉండేది అప్పుడు ఇప్పుడు మొత్తం నల్లగా మారిపోయింది అని అనుకుంటారు కదా. అలాంటి ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి ఈ రైన్ సీజన్లో అయితే మాత్రం చాలా యూజ్ఫుల్, హెల్తీ, అలాగే ఈజీ, సింపుల్, చాలా చాలా సింపుల్, చాలా యూజ్ అవుతుంది. నల్లగా ఉన్న వాళ్ళు మచ్చలు ఉంటాయి కదా, ఆ తర్వాత వచ్చిన ఆ మచ్చలకు కూడా ఇది చాలా యూజ్ అవుతుందండి. బొప్పాయి జ్యూస్ అంత బెనిఫిట్, ఇది తెలిసినా కొంతమంది తాగరు, కొందరు అయితే లేని వాళ్ళు అయితే కొనుక్కొని తాగుతారు. సో నేనైతే అలానే చేస్తున్నాను. సో ఇది వాడాను, మీకు చెప్తున్నాను, మీరు ట్రై చేయండి. మరి ఇంకెందుకు లేటు, పపాయ జ్యూస్ విధానం చూద్దామా రండి. ఇప్పుడు నేను కొంచెం క్లీన్ చేసుకుని గింజలు లేకుండా నేను అలా క్లీన్ చేసుకున్నాను. అలా క్లీన్ చేసుకున్న తర్వాత బ్లాక్ సాల్ట్, అలాగే తగినంత పంచదార, తగినంత చూసారా ఆ గ్లాసులో వాటర్ తీసుకుని ఇప్పుడు చిన్న ముక్కలుగా కట్ చేసుకున్నాను. మిక్సీ జార్లో పెట్టుకున్న తర్వాత తగినంత వాటర్ వేసేసాను. వాటర్ వేసిన తర్వాత బ్లాక్ సాల్ట్ అని చెప్పాను కదా, అది వేసుకున్నాను. మీకు లేకపోతే నార్మల్ జస్ట్ రుచికి తగినంత జస్ట్ అలాగే పంచదార వేసాను. చూసారా, అది వేసుకున్న తర్వాత మిక్సీ జార్ పట్టుకోవడమే. పట్టింది కూడా చాలా స్మూత్గా, జ్యూస్ అనేది చాలా బాగుండాలండి. చూసారా ఎంత బాగుంది కదా. సో అలా మిక్సీ జార్లో పట్టిన తర్వాత ఇప్పుడు 2 గ్లాసులు తీసుకొని నేను సర్వ్ చేసుకుంటున్నాను. చూసారా, నేనైతే ఎర్లీ మార్నింగ్ లేచిన వెంటనే కొంచెం వామ్ వాటర్ తాగి ఆ తర్వాత బొప్పాయి జ్యూస్ తీసుకుంటున్నానండి. ఈ సీజన్లోనే బొప్పాయి ఉంటుంది అనుకోండి, ఎప్పుడు ఏ పళ్ళైనా ఉండవేమో కానీ ఈ జ్యూస్ అయితే మాత్రం పప్పాయ కానీ ప్రతి సీజన్లో దొరుకుతుంది. బట్ ఎవరు తినరు, తెలిసినా ఎందుకులే పప్పాయ అన్నట్టు ఆలోచిస్తారు. పప్పాయ అనేది చాలా యూజ్ అండి, బెనిఫిట్, హెల్త్ పరంగా అయితే చాలా యూజ్ అవుతుంది. అందులోకి వచ్చి మన స్కిన్ గ్లోయింగ్ కానీ వైటింగ్ కానీ చాలా యూజ్ అవుతుంది. ఎంత యూజ్ అవుతుంది అంటే అంత యూజ్ అవుతుంది. మరి ఇంకెందుకు లేటు, నా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోతే ప్లీజ్